ที่จังหวัดยโสธร มีการรวมพลังจิตอาสาทำความสะอาดโดมอเนกประสงค์ ศาลากลางจังหวัด น้อมรำลึกถึงพระมหากรุณาธิคุณ และก็สืบสานพระราชปณิธาน สมเด็จพระนารายณ์มหาราชค่ะ ที่บริเวณโดมอเนกประสงค์ศาลากลางจังหวัดยโสธร นายวิเชียร สุดาทิพย์ ปลัดจังหวัดยโสธร เป็นประธานเปิดกิจกรรมจิตอาสาพัฒนา ปรับปรุงภูมิทัศน์ และก็ทำความสะอาดบริเวณศาลากลางจังหวัดยโสธร เนื่องในวันคล้ายวันสวรรคต สมเด็จพระนารายณ์มหาราช โดยมีพระสงฆ์นิกรทุกหมู่เหล่าในพื้นที่จังหวัดยโสธร เข้าร่วมอย่างพร้อมเพรียง โดยประธานในพิธีก็ได้นำถวายความเคารพเบื้องหน้าพระบรมสารีริกลักษณ์ สมเด็จพระนารายณ์มหาราช ถวายราชสักการะเบื้องหน้าพระบรมฉายาลักษณ์ พระบาทสมเด็จพระเจ้าอยู่หัว พร้อมนำกล่าวคำปฏิญาณ เราทำความดีด้วยหัวใจ ก่อนที่จะมีจิตอาสานะคะ แยกย้ายกันไปพัฒนาพื้นที่ ตัดแต่งกิ่งไม้ ทำความสะอาดห้องน้ำ ปรับปรุงภูมิทัศน์โดยรอบศาลากลางจังหวัดให้สะอาด เป็นระเบียบ และก็พร้อมให้บริการพี่น้องประชาชน โดยวันที่ 11 กรกฎาคมของทุกปี เป็นวันคล้ายวันสวรรคต สมเด็จพระนารายณ์มหาราช พระมหากษัตริย์ ผู้ทรงมีพระมหากรุณาธิคุณ ด้านการต่างประเทศ การค้า การสร้างสัมพันธไมตรีกับนานาอารยประเทศ ซึ่งจังหวัดยโสธรก็ได้จัดกิจกรรมจิตอาสาพัฒนาขึ้นในเทื่อนี้ เพื่อที่จะสืบสานพระราชปณิธาน ในการดูแลพัฒนาบ้านเมือง ผ่านการปรับปรุงภูมิทัศน์ สถานที่ราชการให้สะอาดสวยงามและก็ปลอดภัยค่ะ